بسم الله، الحمد لله، والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އުއްމަތުގެ އަބްޠާލުން މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމަށް އެންމެހާ ބެލުންތެރިންނަށް މަރްޙަބާ. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮއެދުންތައް ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފެށުނު ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންނަށް ބާއްޖަވެރި ދަރުމަޔާ މަތިވެރި ޘަވާބު މިންވަރު ކުރައްވާނެ މައްސަރެއް ކަމުގަ ލެއްވުން. އަދި ކޮންމެއަކަސް މި ސިލްސިލާގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ އިރާދަކުރެއްވިއްޔާ އުއްމަތުގެ ފާހަގަކޮށްލެވޭ މަތިވެރި ޞަޙާބީން ނުވަތަ އަޅުގަނޑުމެން މި ކިޔާ އަޞްޙާބު ބޭކަލުންގެ ޙަޔާތްޕުޅުން ފާހަގަކޮށްލެވޭ ބައެއް ޙާދިސާތައް. ކޮންމެއަކަސް ބަޠަލަކަށް ނުވަތަ އަބްޠާލަކަށް ބަޔަކު މި ވެގެން ދަނީ އެބަޔަކު އެ ޙާޞިލުކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކެއް ޙާޞިލުކުރުމުން. އަދި އެގޮތުން އަޅުގަނޑުމެންގެ މާތް މަތިވެރި ޞަޙާބީ ނުވަތަ އަޞްޙާބު ބޭކަލުން ވަނީ އެބޭކަލުން މި ދުނިޔޭގަ ޙާޞިލުކުރަން އެންމެ ބޭނުންވި ލަނޑުދަނޑިތައް ޙާޞިލު ކުރައްވާފަ. އޭގެ ތެރޭގައިވެސް ފާހަގަކޮށްލެވޭ ބޭކަލުންތަކެއް ވޭ. އެއީ އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާފައިވާ ބޭކަލުން. އެހެންކަމުން އުއްމަތުގެ އަބްޠާލުންގެ މި ސިލްސިލާގަ އަޅުގަނޑުމެން މި ބަލާލަނީ އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް، އެބޭކަލުންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގެ އުފާވެރި ޚަބަރު ލިބިލައްވާފައިވާ ބައެއް ބޭކަލުންގެ ޙަޔާތްޕުޅަށް. އެގޮތުން އަޅުގަނޑުމެން އެންމެނަށްވެސް އެނގޭނެ، އަދި އަޅުގަނޑުމެން އެންމެންގެ ތެރޭގަ މަޝްހޫރު ވާހަކައެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީންގެ ތެރޭގަ 10 ބޭކަލެއް އެބަވޭ، އެބޭކަލުންނަކީ ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ލިބިލައްވާފައިވާ 10 ބޭކަލުން ގޮތުގަ މަޝްހޫރު. އާދެ، އެގޮތުން އަބޫބަކުރުގެފާނު، ޢުމަރުގެފާނު، ޢަލީގެފާނު، ޢުޘްމާނުގެފާނު މިހެން ގޮސް 10 ބޭކަލެއް އެބަވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއް ޙަދީޘްފުޅެއްގަ އެ 10 ބޭކަލުންގެ ނަން ޛިކުރު ކުރައްވާ، އެބޭކަލުންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާފަ. އަދި މީގެ އިތުރުން ވެސް ތަފާތު އެތައް ޙާދިސާތަކެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ބުނެވުނު 10 ބޭކަލުންގެ އިތުރުން އެހެން ޞަޙާބީންނަށް ވެސް، އެހެން ބައެއް ޞަޙާބީންނަށް ވެސް ވަނީ ސުވަރުގެ ލިބޭނެ ކަމުގެ އުފާވެރި ޚަބަރު ދެއްވާފަ. ކޮންމެއަކަސް މި ސިލްސިލާގެ ފުރަތަމަ ޕްރޮގްރާމްގަ އަޅުގަނޑު މި އަލިއަޅުވާލަނީ މި 10 ބޭކަލުން ތެރޭގަވެސް އެންމެ މާތް މަތިވެރި ޞަޙާބީ. އާދެ، އުއްމަތުގެ އެންމެ މަތިވެރި ޞަޙާބީއަކީ ކޮބައިތޯ؟ އެއްވެސް ޝައްކެއް ނެތް. އެއީ އަޅުގަނޑުމެން އެންމެވެސް ދަންނަ އުއްމަތުގެ އެންމެ ފުރަތަމަ ޚަލީފާ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު. ކޮންމެއަކަސް އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، ފުރަތަމަ ހިނގާ އެކަލޭގެފާނުގެ ނަންފުޅާ ނަސަބްފުޅާ އަޅުގަނޑުމެން ބަލާލަން. އާދެ، އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހަކީ އެކަލޭގެފާނުގެ ފުރިހަމަ ނަންފުޅަކީ ޢަބްދުﷲ ބުނު ޢުޘްމާން. އެކަލޭގެފާނަކީ ތައިމް ވަންހައި ބޭކަލެއް. އެކަލޭގެފާނުގެ ޤަބީލާއަކީ ޤުރައިޝް. އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެން ކަމަށް ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އުފަންވެ ވަޑައިގެންތާ 2 އަހަރު ފަހުން. ކޮންމެއަކަސް އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހަކީ މި އުއްމަތުގަ އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ މަތިވެރި އެއް ޞަޙާބީ. އާދެ، ނަބިއްޔުންނާ ރަސޫލުންނަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އުޑުދަށުގަ އެއަށްވުރެން މަތިވެރި މަޚްލޫޤެއް ނުލައްވާ. އެކަލޭގެފާނުގެ މަތިވެރިކަމާ އެކަލޭގެފާނު އިސްލާމް ދީނަށް ކުރެއްވި ޚިދުމަތްތަކަކީ އަޅުގަނޑުމެން އިތުރަށް ދައްކަން ޖެހޭނެ ވާހަކަތަކެއް ނޫން. އެހެން ނޫންތޯ؟ ކޮންމެއަކަސް އާދެ، އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ތަފާތު އެތައް ޢިބްރަތްތަކެއް ލިބިގެންދޭ. އެންމެ ފުރަތަމަ މުސްލިމް ފިރިހެނުންގެ ތެރެއިން އީމާންވި ބޭކަލުންގެ ތެރޭގަ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު ހިމެނިވަޑައިގަންނަވާ. ހަމައެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާއެކު މުޅި ތާރީޚުގަ ހަމަ އެހެންމެ މުޅި ތާރީޚުގަ ކުރެއްވި އެންމެ ނުރައްކާތެރި، އެންމެ މަތިވެރި އެއް ދަތުރު ކަމަށްވާ ހިޖުރާގެ ދަތުރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާއެކު ބައިވެރިވެވަޑައިގެންނެވީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު. ހަމައެގޮތަށް މުސްލިމުންގެ ފުރަތަމަ ޚަލީފާއަކަށް ވެވަޑައިގަތީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހު. މިފަދަ އެތައް ކަންތަކުން އަޅުގަނޑުމެން އެނގެންދަނީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހަކީ މަތިވެރި ބޭކަލެއްކަން، މާތް ބޭކަލެއްކަން. އާދެ، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ތަފާތު އެތައް ޙާދިސާތަކެއް ނެގިދާނެ. އަޅުގަނޑުމެން އެ ޙާދިސާތަކާމެދު ފުންކޮށް ވިސްނައިފި ކަމަށްވާނަމަ، އަޅުގަނޑުމެންނަށް ތަފާތު ޢިބްރަތްތަކެއް ލިބިގެންދާނެ. އެތައް ޙާދިސާތަކެއް ވަނީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ހިނގާފަ. އަދި އިސްލާމް ދީނަށްޓަކާ މި އުއްމަތް ކުރިއެރުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ދިފާޢުގަ އެކަލޭގެފާނުގެ ނަފްސާ، އެކަލޭގެފާނުގެ މުދަލާ، އެކަލޭގެފާނުގެ ޢާއިލާ ވަނީ ޤުރުބާން ކުރައްވާފަ. އާދެ، މިފަދަ މަތިވެރި ޞަޙާބީއެއްގެ ޙާދިސާތަކުން އަޅުގަނޑުމެން އެބަޖެހޭ ޢިބްރަތް ލިބިގަންނަން. އެބޭކަލުން އީމާންވި ގޮތަށް އަޅުގަނޑުމެން އެބަޖެހޭ އީމާންވާން. އޭރުން އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އޮތީ. މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުން އިޞްލާޙު ކުރަން އޮތް މައްސަރު ކަމަށްވާތީ، އަޅުގަނޑުމެން މި މައްސަރުގަ މިފަދަ ބޭބޭކަލުންގެ ޙަޔާތްޕުޅުން ޢިބްރަތް ލިބިގަނެ، އަޅުގަނޑުމެންގެ ގުޅުމާ އުޅުން އިޞްލާޙު ކުރަމާ ހިންގަވާ. ކޮންމެއަކަސް އަޅުގަނޑު މި ބަލާލަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅުން ފާހަގަކޮށްލެވޭ އެންމެ ޙާދިސާއަކަށް. އާދެ، މި ޙާދިސާއަކީ ވަރަށް މުހިންމު ޙާދިސާއެއް. މި ޙާދިސާއަކީ މުޅި އިންސާނިއްޔަތަށް ދިމާވި އެންމެ ހިތާމަވެރި ޙާދިސާ. އާދެ، މުޅި މަދީނާ އަނދިރިވެގެން ދިޔަ ޙާދިސާ. މުޅި މުސްލިމުން، ހުރިހާ މުސްލިމުންގެ ލޮލުން ކަރުނަ ހިލިގެން ދިޔަ ޙާދިސާއެއް. އިސްލާމް ދީނަށް، މުސްލިމުންނަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރަމުންދާ މުއުމިނުންނަށް އެއަށްވުރެ ބޮޑު ހިތާމަވެރި ޙާދިސާއެއް ދުވަހަކުވެސް ނުޖެހޭނެ. އާދެ، ދުވަހަކީ ހިޖުރައިން 11 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ ހޯމަ ދުވަހެއް. އާދެ، މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެންނެވި ދުވަސް. އާދެ، އެ ޚަބަރު، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެވަޑައިގެންނެވި ޚަބަރު މަދީނާގެ ތެރެއަށް ފެތުރިގެން ދިޔުމުން، އަޞްޙާބު ބޭކަލުންނަށް ލިބިވަޑައިގެންނެވީ ބަޔާންކުރަން ނޭނގޭ ފަދަ ހިތާމައެއް. ބައެއް ބޭކަލުންނަށް ހިނގާ ބިގާވެ އުޅުމަށް ދަތިވެގެން ދިޔަ. ބައެއް ބޭކަލުން ކީރިތި ކުރައްވަމުން ގެންދަވަމުން ދިޔަ. އާދެ، މި ޚަބަރު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުއަށް ލިބިވަޑައިގެންނެވީ، އެކަލޭގެފާނު މަދީނާގެ އަވަށެއްކަމަށްވާ ޢަވާލީ ކިޔޭ ހިސާބެއްގަ ވަނިކޮށް. އެވަގުތު އެކަލޭގެފާނު އަވަސް އަވަހަށް ވަޑައިގެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޮންނެވި ގަނޑުވަރު، އާދެ، ޢައިޝާ ރަޟިޔަﷲ ޢަންހާގެ ގަނޑުވަރަށް ވަދެވަޑައިގެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މޫނުފުޅު މަތީގަ އަޅުއްވާފައިވާ ފޮތިގަނޑު އެކަލޭގެފާނު ނެންގެވި. އަދި އެއަށްފަހު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނިއްކުރިފުޅުގަ ބޮސްދެއްވި. އަދި އެއަށްފަހު ވިދާޅުވި، والله قد مات رسول الله صلى الله عليه وسلم. ހަމަކަށަވަރުން ﷲ ގަންދީ ބުނަމޭ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެ ވަޑައިގެންފިއޭ. އެއަށްފަހު އެކަލޭގެފާނު މީސްތަކުންގެ ތެރެއަށް ނުކުމެ ވަޑައިގެންނެވި. އެވަގުތު މަސްޖިދު ނަބަވީގަ ޢުމަރުގެފާނު މީސްތަކުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކަވަމުން ގެންދެވި. އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި ހިތާމާގަ އެކަލޭގެފާނަށް ކިޔޭ ނުކިޔޭ އެއްޗެއް އެނގިވަޑައި ނުގެން، ޢުމަރުގެފާނު ގަދަ އަޑުފުޅުން ވިދާޅުވަމުން ގެންދެވި، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި އަވަހާރަވެ ވަޑައި ނުގަންނަވޭ. އެކަލޭގެފާނު ހުރިހާ މުނާފިޤުންގެ އަތާ ފައި ކަޑުންވާފާ ނޫނީ އަވަހާރަވެ ވަޑައި ނުގަންނަވާނެ. އެވަގުތު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެތަނަށް ވަޑައިގެން ޢުމަރުގެފާނުގެ އަރިހުގަ ހަމަ ހިމޭންވެ ވަޑައިގަތުމަށް ވިދާޅުވި. ނަމަވެސް ޢުމަރުގެފާނަށް ލިބިވަޑައިގެންފައިވާ ހިތާމަޔާ އެ ތަޙައްމަލު ކުރަމުން ދިޔަ ހިތްދަތިކަމުގެ ސަބަބުން އެކަލޭގެފާނަށް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެ އެދިވަޑައިގެންނެވި ކަންތައްތައް ކުރައްވާކަށް ފަސޭހަވެވަޑައި ނުގެން. އެހެންވެ، ޢުމަރުގެފާނު ހަމަ އެގޮތަށް ވާހަކަ ދައްކަވަމުން ގެންދެވި. ދެން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ހިންގަވާފަ ވަޑައިގެން މަސްޖިދު ނަބަވީގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޚުޠުބާ ދެއްވާ މިންބަރަށް އަރާ ވަޑައިގެން އެންމެހާ މީސްތަކުންނަށް ގޮވާލެއްވި. އަދި އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ވާހަކަފުޅު ދައްކަން ފެއްޓެވުމުން މީސްތަކުން ޢުމަރުގެފާނު ދޫކުރައްވާ އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން. އެވަގުތު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އެތަނަށް އެއްވެވަޑައިގެންފައިވާ ޞަޙާބީންނާ މުޚާޠަބުކޮށް ވިދާޅުވި، ﷲ ގަންދީ ބުނަމޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ މީހާ ދަންނާށޭ، فإن الله حي لم يمت. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ދިރި ދެމިވޮޑިގެންވާ އިލާހެއް. އެ އިލާހަކީ މަރުވުމެއް، ފަނާވުމެއް ނެތި އަބަދުގެ އަބަދަށް ދިރި ދެމިވޮޑިގެންވާ އިލާހެއް. އަދި އެއަށްފަހު ވިދާޅުވި، من كان يعبد محمدا، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުކަން ކުރާ މީހަކު ވެއްޖެޔާ ދަންނާށޭ، فإن محمدا قد مات، ހަމަކަށަވަރުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެ ވަޑައިގެންފިއޭ. އާދެ، ދެން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އާލު ޢިމްރާން ސޫރަތުގެ 144 ވަނަ އާޔަތް ކިޔަވާ ވިދާޅުވި. އަދި އެވަގުތު ޢުމަރުގެފާނު ވިދާޅުވި، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އާލު ޢިމްރާން ސޫރަތުގެ 144 ވަނަ އާޔަތް ކިޔަވާ ވިދާޅުވުމުން ޢުމަރުގެފާނު ދަންނަވަނީ، ތިމަންނަޔަށް އެ އާޔަތް އެންމެ ފުރަތަމަ އިވުނީ އެދުވަހު ކަމަށް ތިމަންނައަށް ހީވެގެން ދިޔައޭ. އާދެ، ޞަޙާބީންނަށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަވަހާރަވެ ވަޑައިގަތުމުން އެބޭފުޅުންނަށް ލިބިލައްވާފައިވާ ހިތާމަ އަޅުގަނޑުމެންނަށް މިކަމުން ތަޞައްވުރު ކުރެވިގެންދޭ. އެހެންނޫންތޯ؟ އަދި ޢުމަރުގެފާނަކީ ގަދަފަދަ ބޭފުޅެއް. ނަމަވެސް ޢުމަރުގެފާނު އެދުވަހު ވަގުތުން އަބޫބަކުރުގެފާނު މިފަދަ ގޮތަކަށް ބަޔާން ކޮށްދެއްވުމުން އެކަލޭގެފާނު ބިންމައްޗަށް ތިރިވެ ވަޑައިގެންނެވި. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ހާދިސާއިން ޢިބްރަތް ލިބިގަންނަންވީ ކޮން ތަންކޮޅަކުންތޯ؟ އާދެ، މުޅި ހާދިސާއަކީ އަޅުގަނޑުމެންގެ މިއަދުގެ މުސްލިމުންނަށް އަޅުގަނޑުމެންނަށް ޢިބްރަތުން ފުރިގެންވާ ހާދިސާއެއް. ނަމަވެސް، އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ މި ބަސްފުޅާ މެދު އަޅުގަނޑުމެން އެބަޖެހޭ ފުންކޮށް ވިސްނާލަން. އަޅުގަނޑުމެން އަދި އެއްފަހަރު އެބަޖެހޭ މިކަމާ މެދު ފުންކޮށް ވިސްނާލަން. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ކީކޭތޯ ވިދާޅުވަނީ؟ ﷲ އަށް އަޅުކަން ކުރާ މީހާ ދަންނާށޭ، ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަބަދުގެ އަބަދަށް ދިރިދެމިވޮޑިގެންވާ އިލާހެއް. އެ އިލާހަށް ފަނާވުމެއް މަރުވުމެއް ނުވޭ. އާދެ، މިއީ އަޅުގަނޑުމެން މުސްލިމުންގެ ޢަޤީދާ. އަދި ހަމަ އެހެންމެ ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުކަން ކުރާ މީހަކު ވެއްޖިއްޔާ ދަންނާށޭ، ހަމަކަށަވަރުން އެކަލޭގެފާނު ފަނާވެ ނެތި ހިނގައްޖެ. އާދެ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެބަ ޤަބޫލުކުރަން، މި ދުނިޔޭގަ ލައްވާފަވާ ހުރިހާ މަޚްލޫޤާތަކަކީ ފަނާވެ ނެތިދާނެ އެއްޗެއް. ހަމަކަށަވަރުން މި ދުނިޔޭގަ އަބަދުގެ އަބަދަށް ހުންނާނެ އެއްވެސް މަޚްލޫޤެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައެއް ނުވޭ. މިއިން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތަކީ ކޮބައިތޯ؟ އަދި އިސްލާމީ ޢަޤީދާގެ މުހިއްމުކަން. އުއްމަތަށް ފިތުނަ ފަސާދަ ކުރިމަތިވާ ހިނދު، އުއްމަތަށް މުޞީބާތްތައް ކުރިމަތިވާ ހިނދު، އުއްމަތަށް ހިތާމަތައް ކުރިމަތިވާ ހިނދު، އުއްމަތް ނަޖާކޮށް ސަލާމަތްކޮށްދޭނެ އެއްޗަކީ މުސްލިމުންގެ ހިތުގަ ބިންވަޅުނެގިފައިވާ ޢަޤީދާކަން. ޢަޤީދާގެ މުހިއްމުކަން މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އިސްލާމީ ޢަޤީދާގެ މުހިއްމުކަމާ، އިސްލާމީ ޢަޤީދާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ފޯރުކޮށްދޭނެ ވަސީލަތްކަން އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން ވަރަށް ރަނގަޅަށް އެނގި ހިނގައްޖެ. އުއްމަތުގަ ޖެހުނު އެންމެ ބޮޑު ހިތާމާގަ ޞަޙާބީން އެންމެ ބޮޑަށް ފިތުނަވެރިވެގެން ދިޔަ ވަގުތުގަ އުއްމަތް ސަލާމަތް ކޮށްދެއްވި އުއްމަތުގެ ޞިއްދީޤު އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ބޭނުން ކުރެއްވީ ކޮން އެއްޗެއްތޯ؟ އާދެ، އިސްލާމީ ޢަޤީދާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރިދެމިވޮޑިގެންވާކަން، އަދި އެ އިލާހު އަބަދުގެ އަބަދަށް ދިރިދެމިވޮޑިގެންވާ އިލާހުކަން ހަނދާން ކޮށްދެންވީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ވެސް އަޅުގަނޑުމެން ފަދަ އިންސާނެއްކަން، އެކަލޭގެފާނު ވެސް އަވަހާރަވެ ވަޑައިގަންނަވާނެކަން ހަނދާން ކޮށްދެއްވި، އަދި އެކަލޭގެފާނު އަވަހާރަވެ ވަޑައިގެންފައިވާކަން ބަޔާން ކޮށްދެއްވި. އާދެ، އެކަލޭގެފާނު އަވަހާރަވެ ވަޑައިގެންނެވި ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ ގާތަށް މަރު އަންނަންދެން ﷲ އަށް އަޅުކަން ކުރަން ޖެހޭނެކަން އުއްމަތުގެ އެންމެހާ މީސްތަކުންނަށް ބަޔާން ކޮށްދެއްވި. މިއީ އިސްލާމީ ޝަރީޢަތާ އެހެން ފަލްސަފާތައް ތަފާތުކޮށްދޭ އެންމެ މުހިއްމު އެއް ސިފަ. އިސްލާމް ދީނަކީ، އިސްލާމީ ޝަރީޢަތަކީ، ޤުރުއާނާ ސުންނަތަކީ ޤިޔާމަތަށް ދާންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަކެއްޗަށް ޢަމަލު ކުރުމަށްޓަކާ ލައްވާފައިވާ ތަކެތި. ވަކި މީހެއް މަރުވެގެން، ވަކި މީހެއް ނެތިގެން އިސްލާމް ދީނަށް އުޅުން ހުއްޓައެއް ނުލެވޭނެ. އެހެނެއްކަމަކު، ޤިޔާމަތާ ޖެހެންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ އުޑާ ބިމާ މި ތަންތާނގަ ދިރިއުޅޭ ހުރިހާ މުސްލިމުން މި ޝަރީޢަތަށް އެބަޖެހޭ ބޯލަނބާ ކިޔަމަންވާން. ކޮންމެއަކަސް އާދެ، އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން އެނގެން ދަނީ އިސްލާމީ ޢަޤީދާގެ މުހިއްމުކަން. މީ އަޅުގަނޑުމެންނަށް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ މަތިވެރި ޙަޔާތްޕުޅުން ފާހަގަވެގެން ދިޔަ މުހިއްމު ހާދިސާއެއް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ މާތް މަތިވެރި ރަސޫލުން ފޮނުއްވާފައި ވަނީ ކޮން ކަމަކަށްޓަކާތޯ؟ އާދެ، ﷲ ގެ މަގަށް ގޮވާލެއްވުމަށްޓަކާ، ﷲ ގެ ދީނަށް ގޮވާލެއްވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެކަނި އަޅުކަން ކުރުމަށްޓަކާ. އެހެންކަމުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު މި މަތިވެރި ވަގުތުގަ އެ ހަނދާންކޮށްދެއްވި ހަނދާންކޮށްދިނުން، އާދެ، އުއްމަތުގެ އެންމެ މާތް މަތިވެރި މަޚްލޫޤު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ނެތި ފަނާވެގެން ދާނެކަން، އެކަލޭގެފާނަކީ ވެސް އަޅުގަނޑުމެން ފަދަ އިންސާނެއްކަން އެ ހަނދާންކޮށްދެއްވި. އެހެންކަމުން އަޅުގަނޑުމެން މުސްލިމުން އަޅުކަން ކުރަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށްކަން މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ހިނގައްޖެ. އާދެ، މީ އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބުރަތް. ކޮބައިތޯ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަކީ؟ އާދެ، އެއީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭނެ އެހެން އެއްވެސް ފަރާތެއް ނުވާކަން އަޅުގަނޑުމެން ގަބޫލުކުރުން. އަދި އެއަށްފަހު އަޅުގަނޑުމެން ދުނިޔޭގަ މީސްތަކުން އަޅުކަންކޮށް އުޅޭ އެންމެހާ ބާޠިލް ތަކެތިން ބަރީއަވެގަތުން، އެފަދަ ތަކެއްޗަށް އަޅުކަންކުރާ މީސްތަކުންނާ މެދު ނަފްރަތުކުރުން، އެބައިމީހުންގެ ޢަޤީދާޔާ، އެބައިމީހުންގެ އާދަކާދަޔާ، އެބައިމީހުންގެ އުޞޫލުތަކުން އަޅުގަނޑުމެން ދުރުހެލިވުން. އާދެ، މިއަށް މިކިޔަނީ ﷲ އެއްކައުވަންތަ ކުރުމޭ. ﷲ އެއްކައުވަންތަ ކުރުމަކީ އެއީ 23 އަހަރު ވަންދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ގޮވާލެއްވި މަތިވެރި ގޮވާލެއްވުމަކީ، އެއީ އުޑާ ބިން ހެއްދެވި މަތިވެރި ޙިކުމަތަކީ، އެއީ އެކަމަކަށްޓަކާ ޖިހާދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި މަތިވެރި މަޤްޞަދަކީ. ކޮންމެއަކަސް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް މި ޢިބްރަތް އެބަ ލިބިގެންދޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ﷲ އެއްކައުވަންތަކުރާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.